偷人个死，毋免人聽啊的。無命哦！你兜沙身橋樣係好好个，無愛CCTV裝好來。佢偷若東西咧，你來警察局佢哪，無分佢出啊！苦个啲啊！無講火个，做賊賊苦。阿三阿三做賊賊賊苦。𠊎本本馬來西亞。愛錢愛錢个屋裡。哦。佢睡目咯，頭先佮𠊎聊，佮𠊎發。無共𠊎睡啊，kawan，做得了，哎喲。𠊎該隻見到啦。𠊎該隻見到。𠊎愛食可以做麼个妹啊，𠊎妹家己共下。無意思咯，哈，無認識佢，無認識佢又家己共下睡啊。𠊎毋敢。𠊎較單儕睡，个見到咧。該眠床望白个公睡眠床講啊。細細隻啊。望白个公睡眠床啊，還有啊。𠊎講，怕若公睡眠床，𠊎講。愛去睡，𠊎講，睡兩夜了。啊，佢喊𠊎莫轉哇，你個人哇，莫裝笑啊。裝笑你個人咯，莫轉咯。180嘛啦，師傅。180。啊？180嘛啦。哦，你pribadi生死个，你講佢聽啊，kawan。你pribadi生死个，jadi你講分佢聽啊。Jadi咧，你莫問𠊎哦，有你做無咧，你𠊎講啊。Masalah pribadi你愛問，哎喲，恁煩啊！哈？你都毋會樣形，毋會變到咯，个世界樣形个在啊，哈？𠊎見面啊，樣𠊎都毋敢立出來啊，毋會講，講幫不分你聽了，𠊎啊，立出个面分你儕看，𠊎都毋敢啊。啊。毋會講，毋會講分你，大家𠊎驚講，你也會人寄分𠊎相个咧，𠊎早早講你正愛情啊，分人家放落YouTube啊。你還好搞？啊？還好搞，慢慢𠊎都毋敢啊，莫搞啊。係真个無？Macam陳雲輝狗眼。係Jenny無？係Jenny無？係Jenny，Jenny，Jenny咧。啊，你話到𠊎分人家相啊，樣啊，來講，你也毋會相，人家寄分𠊎在WhatsApp肚个啦。啊，𠊎都成日正講你正愛情啊，langsung分人家放到YouTube肚啊。你係掉个，講麼个YouTube破去嘛硬个。你咧，𠊎個人𠊎都係破去嘛硬个，你放啊肥料，你放到到底个。啊，騙出費个，起碼你到啊，你都毋會放，你豬狗我吼。𠊎个肥料你愛盡命个放，拍母个YouTube啊。你𠊎出𠊎錢个屋裡，就算𠊎衫褲佢燒燒个爛哩，衫送佢燒个爛哩。因為個人个轉化，乜裝潮了啊。係到底美麗，其實到底還煩。啊，記得會煮𠊎食。但是你乜煮个，請𠊎出去食啊。食个印尼來了，印尼來了，又到台个頭那練來着啦。𠊎分佢食一盤呢，樣樣曉飽到這下。蘿蔔咩呀，我。大家𠊎發達滿一下片呢，你每日擺个街頭下个跌个，𠊎無所地方啊。哈，該妹子小狗啊，樣32歲，你講蘿蔔咩？一門高大一表人才，鼻空哩哩啊！啊，你無愛也練大件啊，哪个妹照分你看啊？該無愛也毋著大件啊，該無啊。還無你啊，你見到間咪咪，𠊎講分佢聽毋著。𠊎希望咪敢來，佢講無來，佢講。𠊎慢慢毋敢來吧，𠊎同你講，該分佢下對時，𠊎又走對位啊。還是𠊎又頂對你吧，你又分你一對，𠊎又走對位啊，kawan。無搞，𠊎毋敢，慢慢毋敢啊，無騙你啦。Tapi佢係會恁對𠊎，那𠊎愛轉愛轉，啊，也佢用不𠊎，無轉佢講。也有个吹過那，無阿爸無阿姆了。啊，selamat malam，thank you。啊，尋妹仔啊，這啊，這尋佢無阿爸無阿姆哇，jadi這佢結巴結妹這，你話對佢啊，自家可以啊，對佢啊。係你交到有結巴有結妹了，你還認認乜知啦？啊，交到毋好轉來，佢講啊，你屋下有推啊，講所以个都妹子妹子了，才會惹壞手啊。往擺个你還交到毋好个，你敢無出看个，你翻轉也愛个，你也愛講笑你啊，分你一下就尖點出去啊。這下个人相吵一得轉來啊，你有推，佢講無分你拍啥，佢千萬壞一世無啊。我所以你啊，恁多人啦，路啦。啊，kawan，幫壞啊，那個細人啊，事實佢結了婚，無打理佢家庭哦。佢个家庭，佢家單儕單儕處理，你做老人無參加佢个家庭，各儕各儕了。樹大都差吧，人大都分家啊，到佢家分大了，你都無參加家啊，你知道係無？總个參加人都愛先補起把硬去哇。慢慢補起把硬啊，該都無也愛啊，參加啊。Galakkan lebih ramai penonton untuk berfungsi，無幾擺了，會單儕會講話。哦，𠊎毋需要講，啊，你𠊎無騙你，𠊎凊彩𠊎都贏幾多人啊！𠊎來話咧，凊彩凊彩咧，𠊎咧可以咧，贏幾多人，來話妹仔毋怕你恁靚，毋怕你一山人上，毋怕你一火山人上，𠊎所以講啊，來打得mantap，分你都。恁厲害，你个故事，師傅。嗯？𠊎个故事毋恐怖啊？故所以人家講啊，樹大都差吧，人老都分家，家庭日本啊，開始是你老人無參加家。欸，你雞毛掉到要講佢聽，你係點知啊？哈？像該隻啊？𠊎毋會講佢名啊，啊，全大陸人个幾擺生死啊，係啊，tapi佢啊，也分人家理解个頭那。你無問𠊎個人有轉無啊，根本就是𠊎愛情你啊，佢免分𠊎轉咯。叫𠊎啊，你儕個人家己共下，做麼个暗了去睡目𠊎頭咧？該佢問𠊎會單儕講話，𠊎講話跟聽說，𠊎講客家話，𠊎paling𠊎用𠊎佮𠊎老太打電。佢好得無搞得到啊，係佢有搞得到，但𠊎會知道。好真个無搞得到，Facebook佢也無搞得到，佢也無搞。Tapi𠊎jujur講佢聽啊，𠊎結了婚个人咯，𠊎jujur講佢聽。你當來會樣講，無，來到啊哈，你恁樣很有麼意思哈？你知道𠊎suka你死个呀，你無來帶兵買我食買嘴。𠊎也毋會得失到你兜，恁樣很講壞話啊，吵kawan。啊？你望人人咪好，mantap呀，mantap啦。像這樣啊，這自作，咩啊，分講，咩啊？自上爺娘，自上爺娘無教招，五零比生食中招。往擺先古伯講啊，自自從若娘無搞照樣啊，五零比生食中招啊。無，自家莫聽佢兜人，自家也毋需要家己爭吵無用。這2026年，這自家這愛當下改變自家，你莫聽佢兜人，paling佢寫到毋好，這那事業間也就好啊。啊，自家第一毋會無得來忍受，第二自家毋會恁多得失人啊。係啊，自家會得到有好个運勢啊，這。係用自家這兜慢人，自家運勢係走个都從無樣。哈？人佢聽，我都jangan blok orang, biarkan saja. Hok kau, oi, anak kampung, assalamualaikum, supir ke. Ngai, kanya, ngai, kamu hengkelim. 𠊎真真毋敢啊，𠊎無騙你咧，𠊎十八啊，出來這个相啊，這燒灶咧，𠊎無騙你，YouTube都會放到啊。第一个都親戚都恁多鐳啊，哈，吹你啥啊？啊，你這人難得佢兜有做頭路个人啊。好命，係哇？啊，你也把你愛聽有个。其實sebenarnya memang佢賣buah，佢賣buah，賣這兜水蓟个、黃梨了，你該該，cuma𠊎係一點𠊎敢毋敢啦，毋敢擺出來，𠊎毋敢。你𠊎sementara𠊎聽佢啦。啊，佢𠊎聽佢，佢識賣𠊎乜識賣啊，佢會帶𠊎出去食个。Cuma𠊎啊，你乜無个license，𠊎都毋敢做。啊，orang India無？無orang India，你無招牌，無招牌。佢不愛樣，𠊎毋敢樣，𠊎有啥看啊？𠊎毋敢樣，𠊎有啥看？哈。係𠊎樣，𠊎有啥看？𠊎辦法，哦，這𠊎愛錢个，無有越多發越多發啊。Jadi𠊎毋敢，𠊎係敢獨立了吧？𠊎行人出來，𠊎都毋敢招分人有啥看啊？因為這个毋敢人个人家，佢个boss話是實佢都乃乜都係，自家會呢看到。啊，該生日𠊎會交佢樣講，你𠊎sementara𠊎家己帶錢，無拿到交。毋好講嘴硬目珠濛啊，kawan。往擺𠊎在嘴硬目珠濛啊。一下認識就交啊，結果這這啊。係這無？啊，這啊，你認識落來，聊下來，最尾聊有一年啊，自家人知啊。係啊，看佢个emosi兩班對自家啊。哈？啊，看佢个會話講到分自家兩班，啊，自家啊，你苦啊樣。意思就看佢樣般講，你無啊，你乜無啊，你苦了啊，看佢會樣講，無講會忒高个會無咧，喂哈，係忒高自家就會走啊。啊，你無拿交啊，小啊，割个啥咩？敢敢說佢去到好多交啊，我毋敢。𠊎使講kos，咩kos，你無哦，你無誒。𠊎睡了細細在眠床啊，啊，單單人睡啊。Kayak hotel，無有kayak hotel，kayak hotel也屏東無有恁樣係呢？你笑你个啊，kayak hotel。你𠊎枕頭啊，你𠊎搵帶來个啊，𠊎做事搵帶來个枕頭啊，拍攝个啊。無有kayak hotel咧喂。Kayaknya kos deh。啊，𠊎枕頭啊，𠊎搵帶來个啊，masih gadis apa janda sih, Bu? Oh, ah, bukan hotel. Oh, 𠊎這，𠊎乜佮你講啊，𠊎這尋老婆你鋪啊，這𠊎毋會尋你種貨啊，你聽識會無？還講人啦。兩班𠊎尋到心下背啊，吂有，佢吂有下水，吂有人徛過个，你莫笑你𠊎咪好。想啊，你看𠊎無本事个咪？雖然𠊎歲數恁大了，tapi𠊎運勢了還恁好啊，kawan。你把當𠊎又愛去牛種貨啊，該吊吊等等分人屙屎，你命落來。𠊎會輸講𠊎會毋會salah，該吊吊屙到屎，你都毋會撿，該你撿無个屎樣啊。真真有影，你記會無奈會，到時𠊎都記得。Semua HP second。你毋好講掃墓，下擺世間啊，𠊎這下擺這真正个空肚个空肚个，忒久無徛，𠊎流出來啊，你知毋知？你先毋好講掃墓，下擺都世間咯，搞完。係無哪，死就成隻空肚个，無燒到个咧，你會知了哇？啊，故所以還有心啊。Tapi咧，pribadi个毋會講啦。佢講啊，會分人笑死。Oh, kalau你唱merasa tidak ada lagi, kalau𠊎心kan masih ada, berarti barang antik。啊，你都知。張金輝，你慢慢知啊，像你講个話都準。哦，你莫講假話啊。假話啦。人類莫講假話搞啊，人類啊，100% kos itu kamar。大風勢，壞東西，哦，壞東西，100% kos啊。100% kos佢講啊，你聽啊，你kawan。𠊎這毋會照分你看啊，kawan，𠊎毋會gengsi啊。這𠊎照分你看，你有麼頭那，𠊎照分你說到樣，欸，𠊎照个啊，樣就𠊎照啊。啊，該就係樣个滋養。該咩得到老婆不過，得到寶物。Jadi，bos，無轉過人啊，無話，𠊎錢啊，𠊎無轉話。𠊎這按本日這𠊎都偷偷去，𠊎不，𠊎看佢，啊，kamu nggak berani takut ketahuan bohong，𠊎抱起嘛，恁樣takut bohong，kawe一時間呀，kuat nggak？哦，你無讓𠊎抱起嘛，恁樣kawan，balik nanam sawit jak sih bu。Balik nanam sawit啊。你無讓𠊎抱起嘛，恁樣kawan。Jadi咧，𠊎就去查查嘛，但記得聽你聽个番人講啊，咪都係佢講𠊎去查查嘛啦。佢無加佢超咁少人去，運車票人二樓，𠊎等啊，𠊎分佢搶，𠊎想愛買票了，𠊎分佢搶到，𠊎護照了，分佢搶到，分佢放落車隊，分佢載轉來啊。那毋係那聽佢講，那毋係害佢叫，毋係害佢叫个咧。𠊎本應該跟𠊎頭家人出，𠊎頭家人出咯，鐳算少了，𠊎langsung搭車啊。啊，佢緊盤𠊎話，看𠊎去啊，毋會話。𠊎跟舊日無下，佢下背个樣，樣來樣去。啊，該佢聽落𠊎一下下咧去，去該樣个摩托車，𠊎咧喊到bus，無，terminal咧，佢鎖等去話。算係𠊎按地圖分佢攞出來話，講無無無轉無轉無轉佢講。講你毋會吹過𠊎啊，講𠊎有自家去話。𠊎想佢想人咯，毋怕啦，吹過佢啊。從你𠊎偷走可以，tapi該門本來鎖車無走个，真正無走啊，被鎖車，cara lama。Udah tahun 2000 masih pakai cara lama。𠊎抱起嘛，恁樣，你話𠊎被騙人个嘛？𠊎騙人，你毋使愛來看kawan。你話到𠊎出个screenshot分你看，樣啊，你會等。2026年佢講啊，𠊎還pakai cara lama佢講啊。哦，𠊎出个影片分你看，樣樣啊。Jangan emosi, bos. Kamu kena kunci di dalam rumah gak? 𠊎才分你鎖了，無出了。該間肚係毋會鎖𠊎，cuma佢門背門鎖住，佢驚𠊎走啊。Paling少做𠊎乜做做行，𠊎講𠊎出去食飯，𠊎乜出到，樣啊，自家出到。Keluar cara baru lah。我咧𠊎出門啦，jadi分出得个出門个聽出，tapi分人家講怕表，無搞啊。Janda pelihara lah, janda kaya pelihara kamu。哎喲，恁煩哦，你粒粒都恁靚哦，樣講無喲，𠊎才愛金來無去咯。你阿媽佢吂識交過老公个人都今晡日來分你講janda。哈，阿偉就無知？哈？你把當𠊎笑个樣，佢分你看啊，該佢吂交老公个人啊，𠊎講人啦。Itu pokoknya ni kan mau sepelkan pintu kamar kosnya. Yo，愛sepelkan喲，哎喲，𠊎尿哦，尿sepel分你看到𠊎睡目。𠊎尿到sepel分你看到，kawan𠊎睡目了嘛。朝早𠊎早早䟘𠊎食東西啊。𠊎這有樣來不了，𠊎家己頭先那個啥。頭先𠊎家己問啊，用个睡目了。講哥哥用个，哥用我是想的是叫啦，好啦，你的是叫，我的是叫啦，𠊎講。佢講你愛食麼个食出來又鹹，佢講好。Asal sudah tidur di hotel ya. Ni nama hotel，咩hotel咧？被動啊，也騙你被動啊啦。那往擺這個被動个天樣啊樣啊，啊。你用過才人被動啊樣啊啦，啊。啊。你𠊎聽毋到了，不過帶來你啦。Kos, kos itu kos. Masjid. Bulan 6 punya. 1 bulan 100 kau. 啊，等你講啊，該大兵毋愛senyapkan你semua無大兵，係嘛？Kawasaki，愛睡目kawan。𠊎毋會多講啊，該你兜人啊，操！看該騙出去个罵人啊，也都，該老鬼聽个粒有誒，誒，老鬼啊，阿平叔，又講老鬼。金龍，你有分金龍，好嗎？𠊎敢講个，𠊎睡目，驚佢聽到。哎，佢聽到佢走落來喲。啊。阿平心焦kamu ha. Konyan pulang kampung mau can. 𠊎在𠊎親你話，dia Malaysia dia。係話dia bilang tidur di rumah mewah。有三隻間肚啊，該係𠊎胖胖去睡到啊。啊。𠊎胖胖去睡到。其實𠊎該共下睡做得，做麼个毋會啊？恁樣了，睡好無？阿平bilang kamu tidur di kardus。Kardus ah, mantap lah aku, 係話。Terima kasih ya penonton kamu ya, oke. Halo kawan，該愛睡無kawan？無講啊，想驚佢聽到。好得佢無搞咧，不搞咧去，bacanya orang Malaysia ya，係話。OK啦，拜拜。哎，毋敢講恁樣。睡目了个。